হ্যালো, আসসালামু আলাইকুম। আজকে আমি সকাল, আমি একটা ব্লগ বানাইরাম। তো দেখতা পাররা আমার ইটা বউল। আইজ আমি আমার পয়লা ফার্স্ট টাইম আমি আমার উতা পাতা অকলতে তুলমু। দেখরা পাতা যে গাড়ি অই গেছে, চিন্তার একটু বাড়ছিম। আর ও দেখো আমার গ্রিন হাউসের ভিতরে ওইটা লম্বা অই গেছে। ওটা butter squash, butternut squash এটা। আর ওই দেখো তো বিনস রানার। আর এগুলো হইছে আমার ওয়াটারমেলন, ওই তো বিনস রানার, পাক্কা লম্বা অই গেছে। আর ও আমার কচু, মুখি, মুখির মাঝে জোড়াই ইয়রন কচু উঠি যায়। আর হিদিনও অক্সিনতেরে ইয়ে করছিলাম, অক্সিনতেরে উঠি যায়। পরে যখন আইবো আমি আরো বড় কন্টেইনার একটার মাঝে আমি ট্রান্সফার করমু। ওই একটা একটা কইরা অক্সিনতেরে রইমু, সব তুলি লইমু, তুলিয়া এক কন্টেইনারের মাঝে একটা একটা কইরা রই দিমু। আর ও যেন কন্টেইনার দেখরা, অক্সিনতেরে ফুল কইরা আমি আমার ও বিনস রানার অক্সিনতেরে রই দিমু দুই কন্টেইনারে, আর ওগু একটাত রই দিমু। ওই যাইব। তো এখন আমি তোমার পাতা তুলি, পাতা শেয়ার করাইরাম। বাছিমু, কিছু পাতা বাছিমু। ও দেখতা পাররা, এখান মাঝে আছে কিছু কিছু, না বাছলে অইতো নায়। এই বড় বড় দেখিয়া, দেখো, বড় বড় দেখিয়া বাছি লইমু, বিকজ বেশি অই গেছে পাতা। কিছু কিছু পাতা না বাছলে এটা একবারে মানে ইয়ে অই গেছে। অত তো জোরের মাঝে ইয়ে আইছে। সো আমি কিছু পাতা বাছিয়া পাতলা কইরা দিলাইরাম। তো বেশি বেশি ইয়ে অই গেছে। আর আমার আর জাগাও নাই যেন আমি ইতারে তুলিয়া না আলাদা গিয়া রইতাম। ও দেখো, পাতলাইয়া পাতলাইয়া দিলাইরাম। হ্যাঁ? না, ইতিনতারে পাতলাইয়া দিতে অইব। ওকে, তে আমি আপনারারে পরে দেখাইরাম, আমি আগে তুলি লই, পাতা গুছিন তুলি লই। ও দেখো, দেখতা পাররা আমি তো বাছিয়া বাছিয়া না দিলে নেনি, ইয়ে অইতো নায়। ও অনো মাঝে তুলছি, ও দেখ যে তোতা। তা বুশের লাখান অইয়া যে তো পাতা উঠছে। তারে না ইয়ে বাছিয়া দিলে, দেন ইটা বড় অইতো নায়। মাঝে মাঝে আমি ইয়ে করি দিলাম, বাছি দিলাম বড় বড় দেখিয়া। এর মাঝে বাছিও দিলাম। ওয়াও, যে তোতা অইছে। আগলোস কইরা, ইটা জোর। জোর কুচ্ছু ধরছে না, ওই দেখো তো, বাট পাতা লম্বা অই গেছে। ও দেখাইনি। পাতাও দেখো উঠে আইও, কিলান উঠে আইও পাতা। ওটা তো যেহেতু ইয়ে অই গেছে। ওকে, ভাই। I think আজকে দেয় অতখান দেখি, ও ভাই তখন। তো দেখরা, আমার ফাতা দেখিলাও। ও দেখো আমার ফাতা যেততা। মাশাআল্লাহ। ও জরের মাঝে তুরা তুরা উঠছে রেডিশ। ও অই যাইব, আমার শাক অই যাইব। স্টিল ফাতা আছে, আমি কিছু বাছি লইছি, তারপরও বা ফাতা রইছে। আর ইখানো তো উঠছে মাশাআল্লাহ, ইখান মাঝে ফাতলা ফাতলা যেন নি ওটার দায় মূলা উঠছে, রেডিশ। লাই। আর ও আমার উড়ির বিনস রানার দে আমি দিছি। স্প্যানিশ ইবার ফাতলা ফাতলা আছে। আর ইখানর মাঝে আমি রেডি কইরা রাখছিলাম মাটি, কুচুরাইমু, দেখা যায় যত ডুগি উঠি যার। ডুগির বীজ কোন থাকি আইলো আল্লায় জানে। ও আমার ফাতা দিয়া আমি রান্দিয়া দেখাইমু। অইছে ধনিয়া আর ডুগি। আজকে কদুর গাছের খাইট্টা, ফাতা খাইট্টা কিছু দিলাইমু। ওকে, অখন দেখতা পাররা আমি আমার ভিতরে যেন গ্রিন হাউস ওটা উড়ি বিনস রানার আছিল, ওখান থেকে বাইরে আনিয়া রইছি। ও লাই ফাতার এন্ডে দি রই দিছি। দেখছেন তো রইছি অন্য। আর তো ফাতারে আমি একটু বাচ্চা বাচ্চা নিছি কি পাতলা করি লইছি। তখন পালা ঠিকই উঠবো। আর ও বিনস রানার অন্য কত রেঞ্জে রইছে। ইয়ে পড়ি যায়। ওকে। দেখলাম। তো আমি সেটা কিনে আনছিলাম, ও একটা ফুকে খাই লইছে, ফুকের ওষুধ দিছি আমি। সিনেমার। আর ও দেখরা, রোয়ার মাঝে আমার ও বাংলাদেশি উড়ি রইছে, আর ও বাংলাদেশি উড়ি রইছে। অক্সিন্তের একটা কন্টেইনার আমি নিছি, ফুল কইরা মাটি দিয়া অক্সিন্তের রইমু। আর ইটা আমার অইলে গিয়া বাটারনাট স্কোয়াশ কদু। আর ইগু আর জাতি কদু, ইটা বায় না, জাস্ট মাটির মাঝে থাকে, কোন নাম পাইরাম না তুকাইয়া। আর ইগু ওয়াটারমেলন, দেখরা। আর ও অইল গিয়া আমার মুখী। আর ও বাংলাদেশি কদু। আর ইটা সানফ্লাওয়ার অকল, তারা এখন গিয়া কটা নাম দিয়া দিয়া তারা রইছে। অত নাম দিয়া তারা রইছে কটা। ওকে, তে এখন আমি এদিকে আইলে আমার গার্ডেনের পাতা দিয়া আমি শাক করলাম, আপনারা দেখবা। ফার্স্ট টাইম আমি শাক। তো দেখরা আমার গার্ডেনের পাতারে আমি ধইয়া রাখছি, এখন কাটিমু, কাটিয়া আমি শাক বানাইমু। তো আমার লগে থাকো। তো আজকে আমি দেখাইমু আমি কিতা কিতা রেসিপি আর রান্ধিরাম। ডিম ভুনা দিমু, আর অইল গিয়া আমার ও ড্রাই ফিশ যেন, ও ড্রাই ফিশরে ভুনা দিরাম। এখন ড্রাই ফিশরে, ইটা কি জাতি মাছ কয়? তো বাইম মাছ নায় নি? লটিয়া নি? ও লটিয়া মাছ, লটিয়া মাছ কিতা? লটিয়া মাছ, বা আমি জানি না কিতা, বা চিটাগাঙ্গি লটিয়া মাছ, dry fish. But আমি লাস্ট টাইম রান্ধিছিলাম, মজা অইছে। আর ও অইল গিয়া আলু দিয়া রান্ধিমু, আলু দিয়া লটি। আর ও অইল গিয়া কিতা ডিম ভুনা। আর আজকে শাক করমু। ওকে, তো ইটা কিতা কইন? ও বাইঙ্গন, ও বাইঙ্গন আর আলু, বাইঙ্গন দিয়া আর আলু দিয়া আর ও হুটকি অইলো গিয়া রান্ধিমু। তো ওকে, অখন অইলো গিয়া ফিশের কাটর। কাটিয়া কাটিয়া ইয়ে করতে। তো অখন দেখতা পাররা আমি হুটকি দিলাইছি, হুটকি দিয়া ড্রাই ফিশরে অখন আমি ইয়ে করতাম। So dry fish অই যাউক, আমি অখন বাগারের মাঝে ঢালছি, পরে আমি ইয়ে দিমু। অখন দেখতা পাররা আমি ইয়ে করতাম, শাকরে বাছিরাম, ইয়ে করতাম ছুরি দিয়া। তো শাকরে আমি ইয়ে করিলাই, পরে দেখাই। অখন আমার ইয়র মাঝে আমি দিলাইছি বাইঙ্গন আর ইয়ো আলু দিলাইছি। ও দেখতা পাররা বাইঙ্গন আর আলু। আমার কিতার মাঝে, হুটকির মাঝে আমি দিলাইছি। Dry fish. ওকে, তো অখন আমি তেল দিরাম। অখন আমি লবণ দিছি। আর ও ভাই আমার ড্রাই ফিশ অইছে, ড্রাই ফিশ অইছে বাইঙ্গন আর ইয়ো আলু দিয়া ইয়ো রান্ধিছি। আর ওগুলি আমার শাকের মাঝে দিছি আমি কাঁচামরিচ, রসুন আর পিঁয়াজ দিছি আর কিতা লবণ। এমনি সবটা ইয়াদ আয়, যখন ক্যামেরা করার সময় কুনু কিছু ইয়াদ আয়। ওকে, তো অখন আমি দিরাম আমার পাতা। ও দেখো আমার বাক্কা এক বাউল পাতা অই গেছে, মাশাআল্লাহ। এবলা ইগু অইয়া কতখান অইবো জানি না। বিসমিল্লাহির রহমানির রহিম। যে খুশি লাগের আমার নিজের গার্ডেনের পাতা হকলতে আমি খাইরাম, রান্ধিরাম, আজকে শাক করলাম। ইটা অইছে রেডিশ, দেন ওদেশি একটা রেডিশ, রেডিশের পাতা শাক করতাম। তো রেডিশের পাতা অইছে মাছ দিও খাওয়া যায়, মাংস দিও খাওয়া যায়, তুমি শাকও বানাইতা পারবায়। বাট আমি চাইরাম শাক করি দিতাম। আমি, আমার আরও আছে, আজকে কিছু রান্দা মানে বেশি নাই। অখন ও শাক আর ও ড্রাই ফিশ আর এগ আর এমনি ফ্রিজও আছে চিকেন, মিট আছে আর ডাইল। তো বাক্কা আইটেম আছে। তো কইছেন, আজকে শাক করিলাই আর ড্রাই ফিশ দিয়া ইয়ো করিলাই। ডিম ভুনা, তো ডিম দিয়া ভুনা, ও দেখো ডিম দিয়া ভুনা ইয়ো করতাম। তো আমার শাক। আচ্ছা, তে আমি অখন গুইরা রাখি দিরাম, রাখিয়া আমি ইয়োর দায় ইয়ো করি দিমু। ওকে, ওকে, তো অখন আমি গুইরা দিছি কষাইবার দায়, আমার অখন অইছে না, দেখতা পাররা খুব ইয়ো লাগের, ঘ্রাণ বারইছে। আর ও আমার ড্রাই ফিশের ভুনা। ওকে, তে আমারও ড্রাই ফিশ ইয়ো অই গেছে। আমার ড্রাই ফিশও দেখিলাও, dry fish, dry fish আর আলু আর বাইঙ্গন দিয়া রান্ধিছি। নানি খুবই ঘ্রাণ বারইছে। হিদলের ঘ্রাণ নায়, বাট একটু ইয়ো। আর ও আমার শাক, ইয়াল্লা শাকে ইয়ো এক জারা অইছে। আর ও আমি ডিম ভুনা দিমু। তো এখন আমার শাক অই গেছে, দেখতা পাররা। আর ঘড়ি বাজের 12টা। টেস্ট করি আমি দেখমু। আর ডিম অখন বওয়াইমু আমি। তো শাক বাক্কা ইয়ো আছে, ঘ্রাণ বারইছে, মাশাআল্লাহ। খুবই ইয়ো বার অইছে, যে খুশি লাগে আমার নিজের ওন গার্ডেনের শাক দিয়া আমি ও ফার্স্ট টাইম আমি ও রান্ধিরাম, মাশাআল্লাহ। তো অখন দেখতা পাররা আমার ইয়ো যে আমার শাক আমি রান্ধিছি, অখন আমি খাইমু। খুবই মজা, খুবই টেস্টি। বিসমিল্লাহির রহমানির রহিম, যে মজা। খুবই টেস্টি আছে। আসলে একটা সুন্দর লাগে নিজের গার্ডেনের শাক দিয়া, ইয়ো দিয়া রান্দা খাওয়ার। শাক, গার্ডেন মানে বেশি হোক আর না হোক, নিজের গার্ডেনের মাঝে যেন একটা জিনিস নিজের হাতে করার নিয়ে ওর কাছে ভালা লাগে। ওকে, আমি আপনারারে পরে দেখাইমুনে। ওকে, সো আমি অখন আপনারার লগে রাখি দেই, রাখিয়া ভাত খাইতাম অইবো। আমার এক হাত দি ধরছি, আর এক হাত দি আমি খাইরাম। তো আমি ভাত উত খাইয়া ইয়ো করমুনে আর দেখাইমুনে আমি বাকি আমার দায় ইয়ো অইছে। তো আমার দায় দোয়া করবা, আমার গার্ডেনের দায় দোয়া করবা, আর আমারে বেশ বেশ কইরা লাইক দিবা। ওকে, আশা রাখি আপনারা সব ভালা আছইন। ওকে, আল্লাহ হাফিজ।